เอฟซีสู่ผู้สู่คน มื้อนี้ผม อาจารย์ออดได้มา พามาเฮ็ดอันนี้แล้ว เลขคำนวณเขามื้อนี้ เลขคำนวณที่อาจารย์เพิ่นอันนี้ เอามาละติ สวัสดีครับผม เอฟซีสู่ผู้สู่คน คือสิมีโชคมีหมานกันเนาะ เนี่ย งวดที่แล้ว 87 บน 85 86 87 ปรากฏว่ามันมา 87 เอฟซี สายล่างเขาบ่เข้า สายล่างผมเน้น 9 มี 95 96 97 มันเลยบ่เข้า มันเลยมาเข้า เข้าแต่สายบนตรงๆ ครับ นี่ล่ะ คลิปนี้ออกวันที่ 10 คลิปนี้ออกไปเมื่อวันที่ 10 ที่ไปตามมาให้ คลิปแรก คลิปแรกที่ออกไปนั่นน่ะ คลิปแรกที่ออกไปให้ เลขคำนวณน่ะ ที่ออกไปให้น่ะ เดี๋ยวอยู่ในนี่แหละครับ ช่องหนึ่ง นี่ ในคลิปแรก ผมสิ อันนี้ผมเน้น 9 กับเน้น 5 นี่คลิปแรก ที่ผมเฮ็ดให้ออกไป มันเลยมาได้มาเป็นจังซี่ เนี่ย เบิ่งเอานี่ คลิปแรก ของมื้องวดวันที่ 16 ที่ผ่านไป บัดนี้คลิปที่สองที่ผมไปติดตามมา เพิ่นวางแนวทางให้ เพิ่นให้มา ให้มาวางให้น่ะ เพิ่นบอกแนะนำให้วางให้น่ะ คือวางตัวนี้ ผมก็สัญญาไว้ว่าผมไปนำมาให้นี่ อ้าว ทุกคนก็คือเห็น มีเอฟซีคนหนึ่งคอมเมนต์มาอยู่ดอก ว่ามีสัจจะอยู่ตัวละเนาะ ตรงเปียอยู่พะนะ ว่าผมน่ะ ว่ามีสัจจะได้ไปตามมาให้ ก็ตามมาให้พะนะครับผม นี่ล่ะ การเฮ็ดอิหยังก็ขอให้สิถืกหรือบ่ถืก ก็ขอให้มันมาตรงตามเวลาจังที่นัดเขาไว้ อันนี้ผมก็ประมาณ อันนี้สิมาเฮ็ดให้เบิ่งตามที่เพิ่นเฮ็ดให้ไว้ เดี๋ยวเพิ่นก็สิมาวางแนวทางนำก้นอีกเทื่อหนึ่ง อ้าว บาดนี้มาเบิ่ง บาดนี้ เปิดจักราชออกมาใหม่ มื้อนี้เป็นงวดใหม่ ตัวเลข เดี๋ยวผมสิ อันนี้ตัวเลขเบิ่งก่อน เบิ่งตัวเลขเพิ่นเฮ็ดให้ไว้ก่อน เพิ่นก็สิเบิ่งตัวอย่างมันนะ บ่แม่นหยังดอก ตัวอย่างมัน 6 7 8 9 0 1 6 7 8 9 0 1 2 นี่ตัวอย่างของเพิ่น เนี่ย ได้ตัวอย่างของเพิ่นออกมาแล้วปุ๊บ บัดนี้ เดี๋ยวผมสิจัดการให้ วันที่ 1 เนาะ วันที่ 1/6 /69 เอา เขียนจังซี่ล่ะ มันคงยังสิง่าย วันที่ 1/69 เนี่ย วันที่ เลขคำนวณ เลขคำนวณ นี่ บาดนี้ งวดนี้เพิ่นให้เด่นตัวไหน ให้อิหยังตัวไหน เพิ่นสิให้จับแบบไหน เดี๋ยวบาดนี้ เพิ่นก็สิวางมาแบบเก่าอีกนั่นล่ะครับ เพิ่นก็สิวางมาแบบเก่านั่นล่ะ อ้าว บัดนี้เพิ่น เอาจากส่ำนี้ก่อน บัดนี้เลขวิ่ง เลขวิ่งงวดนี้ ครับ นี่ เลขสอง เลขวิ่ง สิมีส่ำนี้ เลขวิ่ง เดี๋ยวผมสิวงเล็บไว้ให้เบิ่ง บัดนี้ แล้วใส่เนาะ ปากกาสีแดงวางไว้ ใส่เนาะ บัดนี้ นี่คือวิ่ง วิ่งสอง วิ่งห้า วิ่งสอง วิ่งห้า เด่นตัวไหน นี่คืองวดนี้ เพราะว่าให้เป็นแนวทาง ให้เป็นแนวทางไว้ เดี๋ยวผมสิไปติดตามโค้งสุดท้ายให้อีก เพิ่นสิฟันมาตัวไหนอีก มันสิเข้าแบบงวดที่แล้วบ่ มันสิมาตรงๆ แบบงวดที่แล้วบ่ งวดที่แล้วเพิ่นให้ฮอดตัวดับบน ไอ้ดับล่างมา ของจังได้มาวางสายบนให้ 87 นั่นน่ะ ของจังเข้ามา 87 ตรงๆ น่ะ ว่าถ้าสาย 8 สาย 7 นั่นน่ะ มันสิมาบน เพิ่นบอก แต่ว่าเพิ่นก็ ถ้าดับ 8 อยู่วังหั่นน่ะ มันต้องออก 90 แต่ว่ามันหังดับ 8 บ่อยู่ ผลสุดท้ายมันก็เลยมาออกตามที่อันนี้เลย นี่คืองวดนี้ นี่งวดที่แล้ว นี่งวดที่แล้วเนี่ย อ้าว ให้เห็น นี่งวดที่แล้วเพิ่นสิให้ได้บอกไว้ว่า ดับล่าง ดับ 6 ดับ 7 ดับ 8 พอดีดับ 8 บ่อยู่นี่ ดับ 8 บ่อยู่ เนี่ย อันนี้มาล่าง มาบนได้และล่างได้ ก็คือตัวนี้มัน ถ้ามันมา มันสิมาจั่งซี้ ถ้ามาวางตรง มันก็สิตรงแบบนี้ เนี่ย เขียนไว้บน นี่ล่ะ เขียนไว้บน 85 86 87 นี่คือตัวงวดที่แล้ว เนี่ย หลักฐานงวดที่แล้ว คือของงวดวันที่ 10 ให้ไปดูในย้อนเบิ่งในคลิปเด้อ ถ้าว่ามันเฮ็ดผิดเฮ็ดถูกจั่งใดก็ดี นี่คืองวดนี้ เนี่ย เลขมันสิมาจั่งซี้ แต่ไอ้เรื่องการสายดับสายหยังเนี่ย เอาไว้โค้งสุดท้ายเพิ่นสิตัดให้ว่าดับตัวไหนแน่ อันนี้เลขเพิ่นให้เข้าๆ มาแค่ห้าตัวเองเด้นี่ อันที่จริงเพิ่นสิออกมาหลายกว่านี้ ให้เอฟซีได้เบิ่งหลายกว่านี้อยู่ แต่ว่ามันหังได้ออกมาส่ำนี้ก็ ผมก็ต้องตัดเอาแบบนี้ส่ำนี้มาให้เบิ่ง ที่ผมจำได้ เพิ่นก็บ่อยากเปิดเผยตัวเพิ่น เนื่องจาก เนี่ย ถูกต้องอยู่นี่ 62 52 62 52 50 ถูกต้อง ขาดตัวไหนอีก ขาด 8 ข้างล่าง ข้างบน เดี๋ยวกัน 8 หายไปตัว 8 ใส่ 81 81 เนี่ย นี่ หกคู่บัด เลขออกมาหกคู่ หายไป 81 แม่นอยู่นี่ นี่คือเลขของงวดนี้ พอได้เป็นแนวทางได้ตามมาให้แล้ว บัดนี้ต่อไปก็สิได้ไปตามโตสรุป เดี๋ยวอันนี้คลิปแรกเนาะ วงเล็บหนึ่งไว้ก่อน เดี๋ยวมันสิลืม โดยมากผมเฮ็ดงานผมก็ลืม คนเฒ่าคนแก่แล้วเนาะ อายุปานนี้แล้วก็ลืมหลงหน้าหลงหลัง จักสิจับอันไหน ซ้ายอยู่ไส ขวาอยู่ไส ก็เลยการเป็นการลืม การอันนี้ไป เอฟซีก็อโหสิให้แหน่ บัดนี้ก็บ่มีหยังอีก สิได้มีตั้งแต่แนวให้ฝากเอฟซี เดี๋ยวไปเอาอันตะกร้าอันนั้นมาให้เพิ่นเบิ่งแหน่ไว้ลูกหล่ะ ให้ลูกชายหล่าน้องดุกดิก แต่ว่าอย่าลืมฝากช่องของน้องดุกดิกเลยนะเอฟซี ต่อไปก็สิได้เปิดช่องของน้องดุกดิกขึ้นมาอีกคือเก่า ช่องน้องดุกดิกเคยเปิดออกไปให้เห็นแล้วงวดนั้น ก็ตอนนี้ก็สิได้ดำเนินงานของน้องดุกดิกต่อ เพราะว่าสิได้ ของช่องของน้องดุกดิกเนี่ยก็สิได้เปิดเป็นหวยลาว ออกเป็นหวยรายวันให้ เพราะว่าน้องดุกดิกเขาชอบออกหวยรายวันเนี่ยนะ ก็เลยว่าต้องติดตามหวยรายวันไว้ให้น้อง เพื่อของน้องมัน อันนี้ ค่าช่องของน้องมันเดินได้ต่อ เนี่ยครับ อันนี้มหานิยม ชุดนี้ผมให้เขาบูชาเอา 300 บาท ผมก็บอกราคาไปแล้วนี่ 300 บาท ก็ตอนนี้ก็มีมาเพิ่มเติมแล้ว เฮ็ดงวดก่อนนี่ก็เบิดไปแล้ว ผมก็เลยมาปลุกเสก อันนี้มันจุกออกมาใหม่ อันนี้เป็นสีผึ้ง ตลับสีผึ้ง อันนี้เป็นน้ำหอม น้ำว่าน ว่าน 108 เป็นน้ำหอม น้ำว่าน 108 ที่อยู่ในนี่ก็บ่แพ้ครับผม ให้แพ้ บ่แพ้ เพราะว่ามันบ่เป็นอันนี้ มันเป็นน้ำมันแก้ว น้ำมันแก้วมาผสมกับน้ำมันหอมเก้ากลิ่น เนี่ย วิธีใช้เฮาก็เทใส่มือเฮาคืออันนี้แหละ จั่งซี้ล่ะ เจาะฝาเนี่ยก็สลิดสลิดใส่มือ เฮาก็มายอง ก็มาถูจั่งซี้ล่ะ เฮ็ดจั่งซี้ บัดนี้เฮาก็มาปรารถนาเอา อยากได้แนวไหน ไปทางไหน มีคนฮักคนหอม หรือว่าอีหยัง ค้าขาย การทำมาหาอยู่หากิน เฮาก็ลูบหน้าลูบตา เฮาก็เสยผมขึ้นไป ส่ำเนี่ยก็จบ แต่ว่าไอ้ตัวสีผึ้งนี่ตัวสำคัญ คือตัวปากตัวเว้า ตัวดึงแขก เรียกแขก เรียกผู้ เรียกคน เรียกเข้าบ้าน ใส่นิ้วนางนี่ นิ้วนาง ถ้าผู้หญิงเวียนซ้าย ผู้ชายเวียนขวา เฮาก็แตะๆ ส่ำนี่ล่ะนี่ บ่ได้ไปแตะอีหยังมากมายก่ายกองดอกครับ นี่แตะ เฮาก็ปรารถนาเอา ถ้าผู้ใดมีอีหยังในตนในโตก็ ถ้ามีคาถาอาคมก็ปลุกเป่าลงไป ถ้าบ่มีก็ปรารถนาเอา สาธุเด้อ ครูบาอาจารย์ ขอให้ไปเว้านำไผก็มีคนนิยมชมชอบ เว้าสิ่งใดก็ขอให้ได้สมความมุ่งมาดปรารถนา ก็ปรารถนาเอา ก็ถ้าผู้หญิงให้เวียนไปซ้าย ผู้ชายให้เวียนไปขวา เนี่ย ผู้หญิงให้เวียนซ้ายไปเลยนะ เนี่ย ให้ปักมุมนี้ แล้วก็เวียน เนี่ย ถ้าผู้หญิงอะ ปักเวียนเนี่ย เวียนมาซ้ายสามรอบ ถ้าผู้ชายก็ให้เวียนจากเนี่ยมาเนี่ย มาทางขวามือเนี่ย มาเนี่ย ไปเนี่ย สามรอบ ครบแล้วก็แตะหน้าผากเจ้าของ สิ้นสุดการปรารถนา สิ้นสุดการใช้ สิออกไปทางไหนมาทางไหน หรือว่าตื่นเช้ามาสิค้าสิขาย อยู่ในบ้านในเฮือนนี่ จักเป็นผู้หญิง เพิ่นค้าขายน่ะ มี เพิ่นโดยมากเพิ่นสิมีตะกร้าใส่สิ่งใส่ของไว้ดอก อันนี้ก็ไว้ในตะกร้าของเพิ่นน่ะ บัดเพิ่นสิเปิดขายของ เพิ่นก็ใส่ตัวนี้ล่ะ แตะปากก่อน ใส่ตัวนี้อีก เสยผมแล้วเรียบร้อยก็ของจับเครื่องไม้เครื่องมือ จับเครื่องไม้เครื่องมือ สิทำมาค้าขาย สิหาอยู่หากิน ถ้าพวกขายข้าว พวกขายกับ พวกขายอาหาร อาหารตามสั่งอิหยังจั่งซี้ ถ้าอยากได้ มันมีคาถาเพิ่มเติม เรียกแขก ปลุกเสก ให้จม ให้สวดคาถาจั่งซี้ ก็ติดต่อมา นั่นล่ะเป็นชุดของบูชาที่ผมก็ให้ บ่ได้บูชาหลายดอก แพงดอก แต่ว่ามันนั่นค่าส่งลำบาก ผมก็เลยกลายเป็นเรียกเอาขนาดนั้น ขอให้ พอน่ะ เฮ็ดออกมาพอให้ได้เอฟซีเพิ่นเอาไปทำมาหากิน ให้มีช่องทางทำมาหาอยู่หากินของเพิ่น ให้มีโชคมีหมานนำกัน ถ้าผู้ใดเห็นคลิปคำนวณเลขคำนวณชุดนี้แล้ว ให้เอาไปเป็นแนวทางเด้อ เอฟซี อย่าสุดท่านทิ้ง ให้ติดตามไว้ เพราะว่าเลขคำนวณนี่ จากอาจารย์ผู้นี้ คลิปแรกเด้อ คลิปว่างหั่น เป็นงวดแรกของวันที่ออกเมื่อวันที่ 1 ที่ผ่านมาว่างหั่น เอ้ย วันที่ 16 เนาะ แม่นบ่ 16 พฤษภาเนาะ 16 พฤษภาออกไปว่างหั่น เป็นงวดแรกที่เพิ่นเฮ็ดออกมาให้ งวดนี้เป็นงวดที่สอง ถ้าเบิ่งติดตามเอาไว้ งวดที่สองนี่ เลขนี่อันที่จริงนี่เพิ่นปักใจให้วิ่ง 8 วิ่ง 9 พุ้นล่ะ แต่ว่าเพิ่นก็บอกว่า 8 กับ 9 ย้านมันมาขัด เพิ่นก็เลยว่าถ้ามันบ่ขัดจั่งใดเดี๋ยวเพิ่นสิเบิ่งให้อีก เพิ่นเลยว่าให้วางไว้ 2 กับ 5 ก่อน ถ้าบ่มั่นใจเลขวิ่งตัวนี้ก็อย่าเพิ่มทันวิ่ง อย่าเพิ่มทันวิ่ง 2 กับ 5 นี่ ก็คิดว่าบ่เกินวันที่ 25 หรือ 26 นี่ อยู่ช่วงนี้ล่ะ ประมาณนั่นล่ะ ประมาณ 20 ขึ้นนี่ล่ะครับ สิได้อันนี้ออกมาอีกเทื่อหนึ่ง ประมาณ 25 ล่ะไป อย่างสูงสุด บ่เกิน 25 ก็สิได้ติดตามตัวนี้ออกมาให้ได้เผยแพร่ไปทางคลิปให้เบิ่งอีก ทั้งของช่องของน้องดุ๊กดิ๊กละบัดนี้ ทั้งช่องของน้องดุ๊กดิ๊ก ทั้งช่องของอาจารย์ออดพาเฮง ทั้งสองช่อง มื้อนี้ให้ติดตาม กดติดตามไว้ ผู้ใดเข้าไปเห็นช่องไหนก็เบิ่งช่องนั้น ได้ติดตามไว้ ถ้าเลขรายวันก็คือสิไปช่องของน้องดุ๊กดิ๊กมากกว่า เพราะว่าช่องนี้เอาไว้ถ้าบ่ให้มันแปรเปลี่ยนกับหวยใหญ่เขา มื้ออันนี้เขา เอา บาดนี้ท้ายสุดนี่กับผมก็บ่มีหยังมากมายดอก ขอให้เอฟซีสู่ผู้สู่คนอยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี สวัสดีครับ